이제는 웃어주겠니 길었던 방황의 끝에 공파! 왜 녹기 잡았어! 지난 시간을 뒹뒤로 안녕하세요 반갑습니다 응 나 맞아 형님 아 좀 닥쳐 인절나무님 예예 반갑습니다 저한테 왜 그러세요? 저한테 왜 쪽지 보내세요? 저기 바보세요? 토크온 하루이틀 하세요? 닉네임 똑같이 맞출 수 있는 거 아시잖아요 돌대가리도 아니고 제가 그런 더러운 메시지 님한테 보냈겠어요? 저는 이쁜 여자한테 보내지 인도 코끼리한테 그런 거 안 보내요 더러운 오랑우탄한테 그런 거 안 보낸다고요 방장님 노래 이어부르기 합시다 네 이어부르기 합시다 네 이어부르기 합시다 사랑의 연습이 있었다면 그거 괜찮네요 고음 안되시는 분들 빠져주시면 안 돼요? 네 내려주세요 제가 이어부르기 방에 고질적인 병을 알고 있는데 노래하다가 진짜 음 안맞고 이러면 진짜 승질나요 음좀 낮춰서 부르면 안 돼요? 안 돼요 원키로 하세요 가성 할게요 가성으로 하시던가요 저부터 시작하겠습니다 원키 제대로 잡았고 불러보세요 다 닥쳐주세요 사랑해 땡땡땡땡땡 사랑해 아니 뭐야 뭐가 잘하세요 우리는 또 우리는 이 지랄하네 내가 널 만난 시간 혹은 그 장소 당황이 달라 썼다면 우린 맺었을까 하필 넌 왜 내가 그렇게 철없던 시절에 나타나서 그렇게 예뻤니 너처럼 좋은 여자가 왜 날 만나서 그런 과분한 러브 안 내게 좋았는지 우리 다시 그때로 돌아가자는 게 그게 미친 말인가 정신 나간 소린가 나는 더 잘할 수 있고 다시 울리지 않을 자신 있는데 그게 왜 말이 안 돼 시간이 너무 흘러 알게 되었는데 시간이 너무 흘러 알게 되었는데 너를 울리지 않고 아껴주는 법 세월은 왜 철없는 날 기다려주지 않고 흘러가는지 여전히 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 코코 깍아 인천님 예예 한 카트 따셨어요? 예예 예 그러면 이제 나가십쇼 왜요? 아 원카트 따시면 원래 나가시잖아요 아니 왜 또 여성분 있다고 가오 잡으세요 아 가오는 아니에요 왜 또 이렇게 또 본인이 무슨 뭐 권력자가 된 것 마냥 가짜는 갑질 하시려고 그러세요 네 원래 저 이런 새끼에요 네 원래 저런 새끼에요 와 네버랜드 스타를 한번 갈까요 그러면? 예 알겠습니다 아 좋습니다 예예 아 이거 참 잘하는 노래인데 모르니까 내려주세요 누구요? 손 쳐주세요 손 쳐주세요 손 내려주세요 네이버 엔딩 스토리 갑시다 밑에서부터 위로 올라갈게요 저부터요? 네 오케이 손 달 수 없는 적이 어딘가 오늘도 넌 숨 쉬고 있지만 너와 머물던 작은 의자 위에 같은 모습에 바람이 지나네 너는 떠나면 마치 날 떠나가듯이 멀리 손을 흔들면 언젠가 추억에 남겨져 갈 거라고 그리워하며 그리워하면 언젠가 만나게 되는 어느 영화와 같은 일들이 이뤄져 가기를 그리워하며 힘겨워하며 너를 지킬 수 없었던 아름다운 시절 속에 머문 그대이기에 언젠간 추억에 남겨져갈 거라고 그리워하며 언젠가 만나게 되는 오늘 영화와 같은 일들이 비워져가기를 힘겨워한 날에 너를 지킬 수 없었던 아름다운 시절 속에 머문 그대 그리워하면 언젠가 만나게 되는 어느 영화와 같은 일들이 이뤄져가기를 힘겨워한 날엔 너를 지킬 수 없었던 아름다운 시절 속에 머문 그대 아름다운 시절 속에 머문 그대 네 잘 들었습니다 아주 수고 드렸어요 네 아주 좋네요 방장님 잘 하시네 약간 목소리가 손오공 목소리 나네요 아 그래요? 예 처음 들어보는데 엠맥 노래 잘 하실 것 같은데 엠맥 노래 하나만 하고 갑시다 알겠습니다 뭐 할까요? 백이야 할까요? 백이야 좋죠 백이야 좋죠 네 알겠습니다 백이야 가겠습니다 고음 안되시는 분들은 빠져주시고요 예 빠지실 분들은 밑에 손 좀 쳐주세요 노래는 자신감이라 했거든요 스승님이 자신감으로 극복하겠습니다 알겠습니다 백이야 가시죠 예 다른 걸 갖고 왔는데요 왜 이거 뭐야 뭔 노래야 뭐야 이거 태양의 백야를 가지고 오면 어떡해요 미안합니다 다음되나요? 접속할게요 네 하얀 밤을 모두 지새고 내게로 돌아간다 오래 비워둔 내 제자리로 초원님 하세요 부서지고 날카로웠던 망들 뿐이어서 노래 안을 수 없을 때도 나를 놓치지 않으려 스스로 다치던 내게 지금 다시 돌아가며 시간이 흘러가면서 천천히 잊혀져가는 기억은 모두 사라져 내게 멀어진대도 영원한 건 영원한 건 너의 마음뿐 나를 놓치지 않으려 스스로 다치던 내게 지금 다시 돌아가며 시간이 흘러가며 시간이 흘러가면서 천천히 잊혀져가는 기억은 모두 사라져 내게 멀어진대도 영원한 건 너의 마음뿐 내게 남아있는 모든 것들이 모두 사라지고 이른뿐일 때에 모든 것을 감싸 안으며 따뜻하게 불러준 평생 이제는 웃어주겠니 길었던 방황의 끝에 공파! 지난 시간을 등 뒤로 너 왜 녹기 잡았어! 너 너와 마주 잡은 손을 놓치지 않을 거야 주는 가득 담은 그댈 다시 내게서 떠나지 않을 거야 너에게 약속할게 아 잘하네 아래 왜 이렇게 높게 잡아요 제가 좀 뽐내보고 싶어서 그랬어요 내가 빠지길 잘했네 개하님 누가 제일 노래 잘하는 것 같아요 어 방구요 아 아 아 뭔 소리야 아 이거 좀 세게 넣어버리네 아 진짜 귀 어디 달린 거야 등에 달려 뭐해 내가 훨씬 낫구만 방구 동무대 듣고 싶다 방금 뭐해 할 때 멧돼지 소리 났는데 아 아 아 으음 아이씨 개새끼들어 18남들어 노래는 원키로 가야죠 원키로 가야죠 그럼 저부터 시작하겠습니다 예 원키 딱 제대로 잡을거 불러보세요 네 다 닥쳐주세요 예예 사랑해 사랑해 땡땡땡땡땡 뭐 하시는 거에요 사랑해 이 느낌으로 가셔야죠